สวัสดีค่ะพี่น้อง มื้อนี้ นี่ค่ะ อันนาเฮานี่ค่ะ นะ อุปกรณ์ จะมาซอยผสมเกสรให้ต้นพริกเฮาค่ะเนาะค่ะ เพราะว่าอยู่ในตัวบ้านเนี่ยมันบ่มีอันนี้ค่ะพี่น้อง แมลงบ่ใคร่เข้ามาค่ะ ก็จะผสมเข้าไปนะคะ ช่วยเขาก่อนนะคะเนาะ เดี๋ยวถ้าเฮาบ่ซอยเขา บ่ได้ผสมแล้วดอกมันก็จะโลนเนาะค่ะ มันจะไม่ติด นะคะ ผสมไปให้เขาก่อนเนาะค่ะเนาะ ช่วยเขานิดหน่อยค่ะ เพราะตอนนี้อากาศเย็นค่ะ หนูก็เลยบ่ได้เปิดบ้านให้เขานะคะ มันก็เลยเพราะมีแมงมันผสมให้เขา หนูจะเฮ็ดไปทุกต้นเลยนะคะ ต้นพริก ต้นมะเขือค่ะ จั่งซี้มันก็ดูแลได้อยู่ค่ะพี่น้อง มันบ่หลายเนาะค่ะเนาะ มันมีจำนวนที่ไม่เยอะ ปลูกใส่กระถางนะคะ แล้วก็ไหนข้างบนมีไหม อันไหนมีดอกไหม ยังไม่มีดอก อันนี้มีดอกแล้วค่ะ ติดหน่วยแล้วค่ะ นี่ค่ะ หน่วยของเพิ่น แต่เราก็จะผสมไปให้เขาด้วย ต้นน้อยๆนึงค่ะพี่น้อง แต่บ่รู้ว่าจะเผ็ดบ่บุค่ะ แต่มันก็บอกว่าฮอตชิลลี่เนาะค่ะเนาะ หนูว่าพริกเผ็ดค่ะ เพราะหนูสั่งมาจากเว็บไซต์คือกันนะคะ ของอีเบย์ค่ะ ต้นมันจะบ่ค่อยใหญ่ค่ะพี่น้อง นะคะ เดี๋ยวหนูก็จะหาเบิ่ง มื้อนี้ลมค่ะพี่น้อง ลมมากเลยเนาะ เดี๋ยวหนูเอาถังลงมาก่อน ขี้คร้านยื้อมันค่ะ ยื้อบ่ได้ อันนี้ติดไปแล้วค่ะ มันติดไปแล้ว ติดไปแล้ว ลำบากเลยนะพี่น้องเนาะ มันอยู่สูงค่ะ ซุมนี้ก็ยังบ่ได้จับดอกค่ะ เดี๋ยวดูอันนี้ จับดอกแล้วพันในบานเนาะค่ะเนาะ ก็สิมีแค่นั้นแหละค่ะ เดี๋ยวเรามาเบิ่งมะเขือกันเนาะค่ะเนาะ ไหนล่ะ มะเขือนี่ก็ซอยมันผสมไปหน่อยหนึ่ง มันก็มีเกสรอยู่ค่ะ แสดงว่ามันบ่ได้ผสมเนาะค่ะ เดี๋ยวดอกก็จะร่วง จริงๆมันต้องใส่ นี่ค่ะ หนูคิดว่ามันน่าจะบ่ติดเนาะค่ะ นี่ค่ะ มันบ่ค่อยอันนี้ไหมคะ บ่ค่อยสมบูรณ์ ดอกมันเป็นแบบพวงน้อยๆ อันนี้ก็เป็นมะเขือเปราะ เอ้ย จริงๆเขาใส่อีหยังก็ค่ะ ไม้ เอิ้นอีหยังล่ะ ภาษาไทย ที่แปรงฟันนะคะ ที่มันเป็นเครื่องนะคะ ที่มันสิแบบสั่นดึดๆๆๆ คือจั่งแบบแมลงภู่นะคะ ก็จะเอามาผสมให้ต้นมะเขือ ต้นมะพริกนะคะเนาะ โอ้ย ก็สิส่ำนี่ล่ะพี่น้องเนาะค่ะ มันนั่น มันบ่ได้ออกดอกหลายค่ะ แต่ว่าหนูก็สิมาทยอยซอยมันผสมไปเรื่อยนะคะเนาะ แล้วกันแบบว่ามันสิบ่ให้ดอกมันร่วงนะคะ แล้วมันจะบ่ติดหน่วยเฮานะคะเนาะ ก็บักเขือก็พวกออกดอกหลายหลายต้นแล้วค่ะ ทยอยกันออกมานี่ค่ะ อันนี้ผักโขมใหญ่ค่ะพี่น้อง แต่ว่าหนูบ่ได้ฮู้ว่าสิไปเฮ็ดหยังกิน นึ่งจิ้มแจ่วบ่ค่ะ หรือเอาไปผัดเนาะ นะคะ ก็ผักอีตู่นี่หนูว่าหนูสิเด็ดไปใส่แกงเห็ดอยู่ค่ะ แต่ว่าบ่ได้มีเวลาไปเก็บอยู่ ไปเก็บอันนั้น อันนี้พ่อหมอดอกค่ะ ไปเก็บเห็ด เห็ดในตู้เย็น ตู้แช่ค่ะ อันนี้ก็ เนี่ยค่ะ อันนี้มันสงสัยมันบ่ได้ผสมเกสรนะคะพี่น้อง นี่ค่ะ มันเหี่ยวไปแล้ว นี่ค่ะ มันแบบไปแล้ว ตัวนี้ก็คือโอเคอยู่นะคะเนาะ น่าจะโอเคอยู่ ถั่วเฮา ถั่วเฮา ปลูกมาอยู่ดอยเดียวนี่ค่ะ กำลังจะมีฝักน้อยฝักใหญ่ ก็จั่งซี้ล่ะค่ะพี่น้อง หนูก็ดูนี่ค่ะ นับกับผักเอาออมแอมจั่งซี้ล่ะค่ะนะคะ ดูมะเขือ โอ้ย เป็นตาได้โตนเจ้าแท้ เอามาเป็นมะเขือไอ้แตงกวาค่ะ มันน้อยหน่อย มันบ่สมบูรณ์แล้วค่ะพี่น้อง ต้นมันเฒ่าแล้วนะคะ มันจะ 3-4 เดือนแล้วมั้งค่ะ นะคะ หนูก็จะต้องเอามันออกแล้วก็ปลูกลงใหม่แล้วค่ะ นะคะ แล้วอากาศก็บ่ค่อยดีค่ะพี่น้อง เนี่ย เดี๋ยวก็สิร้อน เดี๋ยวก็สิหนาวจั่งซี้ค่ะ ติดแล้ว ติดแล้ว นี่ค่ะ ติดหมากแล้วค่ะ ติดหมากแล้ว มะเขือเทศแดงเพิ่นนะคะ ติดสู่ดอกบ่ ติดอยู่ค่ะนะคะ ก็ทุกอย่างก็โอเคอยู่ค่ะนะคะเนาะ บ้านพักหลังน้อย คือว่าแหละค่ะ แต่เฮาส่ำนี้เฮาก็สามารถเฮ็ดได้อยู่นะคะเนาะ มาซอยมันผสมเกสรได้อยู่ ถ้าหลายกว่านี้ก็บ่ได้แล้วค่ะนะคะ มันเปิด จริงๆ เราต้องเปิดหน้าต่างบานสองบานนั่นออกนะคะ ช่วงมันร้อน เอาแมงมันก็จะเข้ามาผสมเกสรให้ได้นะคะ อุ้ย พี่น้องเบิ่ง ผักหนูมันโดน มันเจอความเย็นค่ะ แล้วมัน เห็นบ่คะ ตาย ตายแท้ๆ ดูว่ะ บ่เหลือ กะเพรา แมงลักค่ะ มันอยู่กับพื้นเนาะค่ะเนาะ มันอยู่ใต้พื้นเสียง แล้วอันนี้มันเป็นสแตนเลส มันก็เลยแบบว่าเย็นเนาะค่ะ แต่ซุมที่มันอยู่ข้างบนน่ะสิ มันก็บ่เป็นหยังเนาะค่ะ เพราะว่ามันอยู่อีกระดับหนึ่งของพื้นเนาะค่ะเนาะ เพิ่นว่ายิ่งสูงยิ่งร้อน เพิ่นว่า ค่ะพี่น้อง คลิปนี้ก็ขอตัวไว้แค่นี้ก่อนนะคะเนาะ แล้วพ้อกันใหม่นะคะ ไปค่ะ บ๊ายบายนะคะ สวัสดีค่ะ